안녕하세요. 구독기티 SS 채널에 오신 것을 환영합니다. 구독과 풀시청은 사랑이라고 하죠. 아낌없이 사랑하실 기회를 드리겠습니다. 지금 바로 구독과 풀시청 시작하시죠. 겉절이를 좀 담아 보려고 합니다. 핑크 소금을 넣어보려고요. 히말라야 핑크 소금이라고 있더라고요. 이렇게 아까 고춧가루 이렇게 찹쌀풀에다 개놓은 거에 일단 기본적인 생강, 마늘, 설탕 이렇게 넣고 소금을 제가 겉절이를 하는데 간을 좀 짭짤하게 절여줘서 핑크 소금을 조금만 넣도록 하겠습니다. 액젓을 넣었습니다. 어떤 액젓을 넣었냐면 이렇게 우리끼리 부르는 말은 여기 지금 꽃게 3마리 그려져 있잖아요, 그림에. 액젓 속에. 그래서 삼계 소스라고 하는 그 중국 사람들이나 베트남 사람들이 잘 먹는 액젓이에요. 그걸 먹어버릇하니까 또 저게 제 입에 맞더라고요. 그래서 제가 샤브샤브집이나 이런 데 가도 저 소스를 꼭 넣어서 먹게 되는데, 이렇게 빛깔은 이쁘죠. 이렇게 일단 불려놓은 거랑 이제 겉절이를 담아 보겠습니다. 저는 원래는 겉절이는 찹쌀풀을 끓여서 이렇게 넣거나 하진 않았었습니다. 근데 조금 김치가 됐을 때 먹을 때도 그냥 하는 것보다 찹쌀풀에다가 고춧가루를 좀 개서 하는 게 더 어떤 부드러운 맛, 풍성한 맛 이런 걸 내주더라고요. 그래서 처음으로 한번 넣어봤습니다. 빛은 잘 살아났네요. 배추가 지금 여기 미국에서 키우는 배추가 미국에서 이렇게 각 지역 플로리다든지 캘리포니아 같은 지역에 참관하러 오셨습니까? 플로리다 같은 지역에 농장이 있습니다. 그런 농장에서 이제 농사를 지어서 미국 각 지역의 시장으로 마켓으로 이렇게 배추가 공급이 되는 모양인데요. 배추가 풍년인 거예요, 지금 이 시즌이. 그래서 아주 싸더라고요. 어떤 분이 한 박스를 사셔서 세 집이서 논아 먹기로 해서 제가 2통 갖고 오고, 원래 사신 분이 몇 통 가지시고, 한 박스 속에 배추가 한 8개에서 10개 정도 들어있더라고요. 여기는 뭐 파운드로 파니까 배추를 개당 이렇게 파는 게 아니라 파운드로 판다 보니까 양념을 다 넣더니 딱 맞게 고춧가루 양념은 더 안 넣어도 될 것 같습니다. 일단 여기다 깨를 뿌려보고 간을 보겠습니다. 잘 묻혀졌습니다. 조금만 슈가를 좀 넣어 보겠습니다. 설탕을 조금만 더 넣어 볼게요. 모든 요리의 기본이 하는 사람 입에 맞으면 맛있는 거죠. 일단은 맛있게 됐습니다. 제 입에 맞게 됐습니다.
너무 많이 나오면 어떡하나 했더니 뭐 많이 나오지는 않네요. 단호박을 하나 샀거든요. 그래서 지금 단호박 죽을 끓이려고 이렇게 처음에 6분 정도 전자레인지에 돌려서 이렇게 껍질을 깠습니다. 단호박이 딱딱하잖아요. 왜? 그래서 안 까지는데 전자레인지 이렇게 돌려서 하면 되는데, 이게 왜 단호박 삶은 게 맛있어요. 고구마 쪄놓은 것처럼 그렇잖아요. 그러니까 우리 김밥이가 아까부터 이거를 달라고 그래서 저렇게 먹고 있습니다. 나의 일상 모든 것에 김밥이가 다 속해 있어. 이렇게 이 껍질은 버릴 건데, 버릴 아이들인데도 이렇게 칼라 같은 부분을. 호박을 이제 삶아주려고 올렸습니다. 요게 이렇게 보면 제가 녹두도 삶아놨습니다. 팥을 좀 넣으면 좋을 것 같은데 지난번부터 팥이 떨어져서 저희 집에 녹두가 많아서 녹두를 넣고 끓였습니다. 호박을 팡팡 삶아주고 있습니다. 김 때문에 안 보이네요. 잘 그죠? 호박이 이렇게 주걱으로 어깨면 질 정도로 다 삶은 다음에 삶아놓은 녹두도 넣고, 제가 찹쌀 풀을 이렇게 풀어놨습니다. 찹쌀을 새알을 만들어서 넣는 분도 계시잖아요. 근데 시간이 너무 오래 걸리는 관계로 이렇게 삶아놓은 녹두를 이미 넣었습니다. 녹두를 이렇게 넣어서 호박 어깨지 그거랑 녹두랑 이렇게 끓고 있고, 녹두는 다 삶아서 넣기 때문에 익어야 될 건 없어요. 그냥 같이 넣어서 끓여주는 의미로 넣었습니다. 하도 안 보여서 제가 입김으로 불고 있는데 그것도 잘 안 보이네요. 일단은 끓고 있으니까 여기다 아까 풀어놓은 찹쌀가루 물에 갠 거 이거를 이제 집어넣고요. 소금 설탕을 넣고 이제 입맛에 맞게 간을 하시면 됩니다. 그저께 제가 담은 겉절이랑 오늘 끓인 호박죽이랑 이렇게 해서 저녁을 먹고 있습니다. 아들내미는 아까 점심을 먹고 올라가서 게임을 하고 있습니다. 게임을 하다가 저 배고프면 또 내려와서 뭐 먹겠죠.